দিমু রে বা, দিমু, আট, অউ দেখ, একটু পয়সা পাইতাম, আলা বাগের, দেখ রে নি। ও বেঙ্গা, ওর থাকি ছাড়ো, অনো ধরিয়া বই রইলা, এত ধরো। বাঘ নাই। কিতা বা, ছোটাই ভাই, ভালা আছো নি? জি অয়, আপনে আছইন নি? জি অয়, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চিনলাম না। ও, চিনলায় না নি ভাই? মর্তুজ নি রে? অয়, অয়। ও, কিতা করতে? না, তুই শুনলাম খানো বিদেশে বাদেশে চাকরি করস। ও না, গেছলাম তো, আই গেছি, ও দূরে কো আইলাম। আইলে, আই গেলে কেনে? জি অয়, পয়সা কড়ি আনছত নাকি? ও, আনছি তো একটা মোটামুটি অইছে। কিতা করতে পারবি? না, বাড়িত তো কিতা করতাম, যাইমু গিয়া ফিরা বাড়িত গেলাম। তোমার যাওয়া কুনবায়? আমিও বাজারো যাইতাম, নাতিও করে আজ স্যান্ডেল লইয়া দিতাম। আল্লাহ শান্তি দেন না 3-4 দিন থাকি। স্যান্ডেল, স্যান্ডেল, ওবা দেখ, নয়া স্যান্ডেল, ই জুড়ার অয় না। দেখলে নি, স্যান্ডেল কত বালা স্যান্ডেল লইয়া দিই, ই জুড়া অয় না তার, আর জুড়া লইতো। ওবা দেখো, তার বাপর মোবাইলে কো ভাই, আর সারি দিন ওগুদি কিতা কিতা খেলায়, ওটা কিতা, কিরি ফায়ার না কিরি ফায়ার, বুঝিও না কিতা। আরে ভাই, এটা বেঙ্গর বুড়া ওটা খেলাইয়া, সুবরা কোথায় করে শেষ, ওবা দেখো। হ্যাঁ, রাগ হয়ে গেছে ওবা দেখ। কিতা করবে? আচ্ছা তে, আল্লাহ আল্লাহ করে যাও না নি, আমিও যাই, ওগুতারে লইয়া দিয়া আই গিয়া। ওই, আছি, আছো তো ভালা? ও, বাজারো এটা মুকুট স্যান্ডেল ওগুলো লইয়া, লইয়া থাকিয়া। আল্লাহ শান্তি দেন না, স্যান্ডেল, স্যান্ডেল লাগিয়া সপ্তাহ থাকি। তার মারও মাথা খার, তার দাদিরও মাথা খার। আর হিগে, বেটি হিগে খালি গরম করে খুসারি। যাও একবার। তুই বুয়ার গরম নাতি। ওই। কিতা খাবে নি এটা তোমরা? ও, জোরে দেখলাই নি কিতা মোবারক হোক করে। ও দেখি। খানো দেখছো? হ্যালো। বলবো রে বা। হ্যাঁ? ছোটাই ভাই, ভালা আছইন? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আজি মুসফা খান করো রে বা। না, না, এই যে কি জাত মাতে তো, আজ কতদিন হইল দেখি তুমি কোথায়? আচ্ছা রে বা, গুছা উছা করি না, কাইল দুইবার তোমার বাড়িত গেছি, তোমারে পাইছি না, পয়সা কোন দিতাম। এনে আমার বেটি ইগু নাই নি বাড়ি? বেটিও পাইছি না, তান বাপর বাড়িত আসলো। তোর বাড়িত গেছে, এটা বেইমানি মাত আমার এই জিগাইও, তোমার আম্মাজিরে গিয়া জিগাইও, ওলা ওলা তাইন কইছইন। ও কইয়া আমি গেছি গি। আল্লাহ, মাবুদ হোসেন, বেইমানিত আর কতদিন ধরা খাইতে হোসেন, আজ কয় মাস হইছে কোথায়? আচ্ছা বা, ছোটাই ভাই, আর গুছা করিও না, আমি গরু আমার বেটির লগে মাতিছি, আঁশ তিনগু আছইন আর ছাগল দুগু আছইন, ওগুন বেচিয়া, আমার ভাই এগু দুবাইত থাকে, পয়সা দেয় না। কতদিন তারিখ দিলে আমার বুঝা? আর কয়দিন দিলাম, দুই শনিবার হইছে রে ভাই, দুই শনিবারে নু, ইবার ছাগলও বিকিছইন না, 2 দিন করি নিলাম আমি। ছাগল, ইটা আমারে বুঝাচ্ছি, তুই কি তুই আমার দেহ টেকা দে রে ভাই। অখন নাই রে বা, অখন নাই। তুমি আমার চেক, অখন নাই, এক টেকি একু নাই। না, ইটা রে বা। আমি শনিবারে নিমু, আমার আঁশ তিনগু ছাগল দুগু নিয়া বেচিয়া, আর তোমার পয়সা আনি তোমার বাড়িত আমি দিলাম। আর ভাই, আর না, বুঝছি, তোরে চিনছি, তোরে ও বলো, কিতা তার নাম, ও কিন্তু শাহিন তুই নতায় কইতরা কিতা জানোস নি? তুই সারা রাস্তা গাঁও টেকা লইয়া ইটা আরো বেইমান, ইটা আরো বড় বেইমান। তোর কথা তো আর একবারে না, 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 দিলাইমু, দিলাইমু। না, না, কইয়া ইটা আইনো গপ চলে। না, ও তো ও এক চান্স পাইলাম, বাকি বার আমি যাই। এই, ওই খানো গেছে। ও, দেখছো নি? এই, এ আলা বেইমান, আমি জানি। বুঝছো? এই, ওই বেইমান, আমি পয়সা হারাই আমি বুঝি, আমি এদিন কিতা কইতাম? হ্যাঁ, হ্যালো। আও।